అసలు ఎందుకొస్తది మేడం? అసలు రావడానికి గల కారణం ఏంటి అసలు యాక్చువల్‌గా? ఇప్పుడు పిల్లల్లో రావటానికి కొన్ని కారణాలు డిఫరెంట్‌గా హ్మ్. ఉంటాయి. పిల్లలకి టాన్సిల్స్ ఉంటాయి. ఆ! అవి గనక పెద్దగా అయితే ఓకే. ఈ ఎయిర్‌వే 2 ఇక్కడి నుండి ఇక్కడికి 2 వచ్చి ఇట్లా మామూలుగా ఇలా ఉంటాయి టాన్సిల్స్. ఓకే. ఇక్కడ ఉంటాయి. ఓకే. అది పెరిగి పెద్దగా అయ్యి ఇట్లా 2 దగ్గరకొచ్చేస్తాయి. హుహు. అప్పుడు ఎయిర్‌వే ప్రాబ్లమ్ వస్తది. ఓకే. ఈ వెనక థ్రోట్‌లో ఎడినాయిడ్స్ అని ఉంటాయి. ఓకే. హుహు. పిల్లలకి మాటికి సైనసైటిసు, హ్మ్. అప్పర్ రెస్పిరేటరీ ట్రాక్ట్ ఇన్ఫెక్షను ఓకే. ఇట్లాంటివి వచ్చినప్పుడు ఎడినాయిడ్స్ పెద్దగవుతాయి. ఓకే. ముఖ్యంగా పిల్లల్లో స్నోరింగ్ రావడానికి ఈ 2 కారణం. ఓహ్! అయితే ఇప్పుడు పెద్దవాళ్ళల్లో ఇట్లా అనుకుంటున్నాం గదా! హ్మ్. బీపీ, ఆ! షుగరు ఇట్లాంటి ప్రాబ్లమ్స్ హ్మ్. వల్ల వస్తుందని. ఇట్లా వస్తాయని అదే. దాని హ్మ్. ఔట్‌కమ్ అదే. స్నోరింగ్ రావటం వల్ల వచ్చే ఔట్‌కమ్ హ్మ్. ఇవున్నాయని. హ్మ్. పిల్లల్లో ఏంటంటే వాళ్ళకి స్కూల్‌కెళ్తే అటెన్షన్ డిజార్డర్ ఓహ్! అందుకే ఏడీహెచ్‌డీ అనుకుంటారు. హుహు. రాత్రిపూట నిద్ర సరిపోక ఓకే. మాటికి నిద్ర లేచి ఆ! బ్రెయిన్‌కి ఆక్సిజన్ అందక ఓహ్! వాళ్ళ మెమరీ అఫెక్ట్ అయ్యి ఓకే. స్కూల్‌లో పెర్ఫార్మెన్స్ తగ్గి హ్మ్. అటెన్షన్ డెఫిసిట్ డిజార్డర్ అనుకుంటారు. ఓకే. అంత ప్రమాదం ఉంది దీనికి. ఓహ్! పిల్లల్లో వస్తే ఓకే. వాళ్ళు స్నోరింగ్ వల్ల ఈ ప్రాబ్లమ్ వచ్చిందనుకోకుండా హ్మ్. దాన్ని డిఫరెంట్ ఎంటిటీగా ట్రీట్ చేస్తున్నారు. ఓకే. రాంగ్ వేలో పోతుందది. అది అంటే ఇప్పుడు నేను ఎందుకంటున్నానంటే ఇక్కడ హిస్టరీ అడగటం లేదండి. అదే. నువ్వేం తింటావు? ఏం తాగుతావు? నీ ఏం హ్యాబిట్స్ జేస్తుంటారు? ఏంటి? హ్మ్. అని ఏది అసలు హిస్టరీ అనేది అడగకపోవటం మూలాన హ్మ్. సింప్టమాటిక్ ట్రీట్‌మెంట్ ఒస్తుంది. హ్మ్. జ్వరమొస్తే పారాసిటమాల్, అంతే. దగ్గొస్తే యాంటీహిస్టమిన్ ఇలా అయిపోయింది. హ్మ్. అసలు ఎందుకు జ్వరం వచ్చింది? ఏంటి అనేది రూట్ కాజెస్ అనేది అడిగే తెలుసుకోవట్లే. వాళ్ళు ఎవ్వరు లేరు. హ్మ్. అందుకని పిల్లల్లో నేను మరీ స్ట్రెస్ చేసి హ్మ్. చెప్తున్నాను. హైపర్ యాక్టివ్ చిల్డ్రన్ ఉన్నా, అటెన్షన్ డెఫిసిట్ ఉన్నా, హ్మ్. తర్వాత నిద్ర ఎప్పుడు పడితే అప్పుడు, ఎక్కడ పడితే అక్కడ నిద్ర. హ్మ్. అంటే వచ్చేస్తుంది. రాత్రి పడుకున్న నిద్ర సాటిస్ఫాక్షన్ గనక లేక. లేకపోతే హ్మ్. పగలుపూట ఊరికే నిద్రొస్తది. అవును. పిల్లలు ఎక్కడైనా ఊరికే ఆ! ఎక్కువ నిద్రపోతున్నట్టున్నా, కాన్సంట్రేట్ చేయలేకపోయినా, హ్మ్. మెమరీ తక్కువవుతున్నా, వీటిలకన్నిటికి డాక్టర్ గాని, పేరెంట్స్ అబ్జర్వ్ చేస్తూ ఉండాల. ఓకే. ఇంట్లో పిల్లలు పడుకున్నప్పుడు హ్మ్. వాళ్ళని ఇంకొక రూమ్‌లో ఇప్పుడు మన కల్చర్ అంతా ఏమైపోయింది? హ్మ్. పిల్లలు, పేరెంట్స్ వేరే రూమ్‌లో పడుకుంటారు. అవును. ఇద్దరు పిల్లలుంటే ఇద్దరు పిల్లలు వేరే రూమ్‌లో పడుకుంటారు. హ్మ్. అవును. ఎవరు ఏం జేస్తున్నారో, ఎవరు ఎట్లా నిద్రపోతున్నారో తెలుసా అసలు? తెలీదు. హ్మ్. తెలీదు గదా! హుహు. అందుకని అది గమనిస్తూ ఉండాల పేరెంట్స్. ఇటువంటి మామూలు కామన్ హ్మ్. కంప్లెయింట్స్. హ్మ్. మా పిల్లలు చదువుకోవటం లేదు. హ్మ్. మా పిల్లలు కాన్సంట్రేట్ చేయటం హ్మ్. లేదు. ఇది ఒక రీజన్. హుహు. అబ్జర్వ్ చేయండి పిల్లలు నిద్రపోయేటప్పుడు. ఏం జేస్తున్నారు? పీస్‌ఫుల్‌గా నిద్రపోతున్నారా లేదా? వాళ్ళకి కలలొస్తున్నాయా? లేకపోతే మధ్యలో లేస్తున్నారా? హ్మ్. నిద్ర సరిపోవటం లేదా? హ్మ్. ఇప్పుడు మనమందరికీ తెలుసు కదా! హ్మ్. నిద్రపోయేటప్పుడు హోల్ బాడీ రీజనరేషన్ అంతే. అవుతుందని. అవును. మరి ఇలా నిద్ర రాకపోతే రీజనరేషన్ ఎలా అవుతది? హ్మ్. కాదు గదా! కాదు. రీజనరేషన్ కాదు. మోర్ ఓవర్ వాళ్ళ గ్రోత్ కూడా ఎఫెక్ట్ అవుతది. హ్మ్. హైట్ పెరగరు. అవును. ఓకే. ఈ రీజనరేషన్ అనేది లేక హ్మ్. ఈ డిస్టర్బెన్స్‌లో గ్రోత్ రిటార్డేషన్ హ్మ్. ఒస్తది. యాహ్! ముఖ్యంగా మెంటల్ ఫ్యాకల్టీ అఫెక్ట్ హ్మ్. అవుతుంది. హ్మ్. అందుకని ఇది ఇంత సీరియస్ ప్రాబ్లమ్ కాబట్టి ప్రతి పేరెంటు వాళ్ళ చిల్డ్రన్ నిద్రపోయేటప్పుడు గమనించుకోవాల. ఓకే. అది నా సలహా. ఓకే. మరి పెద్దవాళ్ళలో గురక రావడానికి గల కారణాలేంటి మేడం? పెద్దవాళ్ళల్లో ఏంటంటే